비염, 알레르기성 비염, 알레르기 비염, 만성 비염, 10여 년간의 맑은 콧물, 코막힘, 재채기, 가려움, 알레르기성 비염의 괴로움으로부터 벗어나게 해준 알비안. 5년 전 알레르기성 비염을 오랫동안 알아오셨던 환자분께서 내원하셨습니다. 원장님, 밖으로 드러나는 게 아니다 보니 남들은 모르지만 코 막히고 콧물 흐르고 재채기에 머리는 멍하고 참 힘드네요. 거의 10년간 고생하고 있는데 무언가를 하면 잠시 잠깐은 괜찮지만 낫지 않으니 답답합니다. 라고 말씀하셨습니다. 예, 그러시지에. 비염은 급성비염과 만성비염으로 나뉘어 급성비염은 누구나 한 번쯤은 감기 형태로 알아볼 수가 있지만 만성비염은 알레르기성 비염 혹은 혈관성 비염, 비호성 비염, 위축성 비염, 물혹성 비염 형태로 앓으시면서 한 번 발생한 비염은 낫지 않는다라는 기존 의료의 잘못된 처치에 대한 이해로 흰겨움에도 포기하신 분들이 많으셔서 안타깝습니다. 그래도 좋은 인연으로 어느 분의 소개로 저희에게 도움을 청하시니 다행이십니다. 알비안의 복용만으로 근원적으로 치료해 드릴 수 있으니 하루에 3회 잘 챙겨 복용하십시오 라고 격려해 드리고 하루 3회 30일 90호 한 번에 알비안을 처방해 드렸습니다. 그렇게 7번의 알비안을 복용하시고서 원장님 지난 10여 년간 알아왔던 콧물, 코막힘, 재채기, 가려움 등의 증상이 이제는 더 이상 없습니다. 정말 요즘은 살만합니다 라고 기뻐하셨습니다. 예, 그 사이 아주 잘하셨습니다. 알레르기성 비염은 수많은 원인과 요인에 의해서 변화를 일으키는데 알비안을 통해서 근원적인 메커니즘을 치료 보완하면서 많이 좋아지셨습니다. 전체적으로 조금 더 복용하시면 좋지만 이제는 일상에서 불편함이 거의 없으시다고 하시니 입원으로 치료를 종결하고 차후에 불편하시면 다시금 해마다 1, 2차례 정도 저축한다는 생각으로 복용하시면 되실 듯 합니다 라고 칭찬해드리며 알비안 한 번을 처방해드리면서 치료를 종결하였습니다. 알비안이 맑은 콧물, 코막힘, 재채기, 가려움의 알레르기성 비염으로 겪게 되신 12년간의 괴로움으로부터 벗어나게 해드렸습니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.